బ్రో అంత మాట అన్నావు నువ్వు నన్ను? అదే బుడ్డోడు, అదే డొక్కు బండి, అదే చెడ్డి, అదే డొక్కు బొడ్డు, అదే బనియను, అదే డొక్కు చేరం, అదే చెత్త ముఖం, అదే బుడ్డాడు రే. అబ్బే ఓ లైక్ షేర్ చేసుకోండి, లైక్ సబ్స్క్రైబ్. రెండు కొనిపిస్తా పా నేను. ఆడపోయి పండ చెడ్డిపో, వీడియోలు అందరు చూస్తారంట. నేను ఎవరు చూపిస్తలేడు వీడియోలు అయినా ఇంతగానో ఎందుకు రెడీ అవుతున్నావు? క్యాచ్ రా దేవాన్స్. హలో గైస్, దిస్ ఈస్ శశి. వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ Sashiyadavstunts. సో ఇవాళ మనము మన దేవాన్స్ అని డర్ట్ బైక్కి, అంటే మినీ డర్ట్ బైక్కి కార్బొరేటర్ ఫిక్స్ చేస్తున్నాము. యాక్చువల్గా ఏమైంది చెప్పు? అది కార్బొరేటర్ ఫస్ట్ చేపిస్తుంటే మంచిగా కాలేదు. అప్పటి నుంచి ఏంటని చూసి ఇది చేపియాలని తెలిసింది. ఏదో ఓవర్ యాక్షన్ చేయవు, నాకు అర్థం కాలేదు సార్. నీ బండికి ఏమైంది అసలు అది చెప్పురా. మొత్తం ఖరాబ్ అయింది, కార్బొరేటర్ ఖరాబ్ అయిందిరా అని చెప్పిండు. కార్బొరేటర్ స్పెల్లింగ్ చెప్పు. తెలీదు, గుర్తులేదు, మర్చిపోయా. స్టార్ట్ అయితే లేదు అసలు. ఒక డాల్గొట్టగానే ఆఫ్ అవుతుంది, ఒక డాల్గొట్టగానే ఆఫ్ అయిపోతుంది. అయితే ఏం చేద్దాం ఇప్పుడు? ఈ కార్బొరేటర్ ఫిట్ చేపిద్దాం. మనమే చేసుకుందామా మెకానిక్ దగ్గర ఫిట్ చేద్దాం? మనమే వేసుకుందాం. మెకానిక్ దగ్గర వద్దంటావా? ఎందుకు, నువ్వు ఉన్నావు అంటావు పెద్ద మెకానిక్. ఏంటి బ్రో అంత మాట అన్నావు నువ్వు నన్ను? సరే పో, ఫస్ట్ పోయి వేరే బట్టలు, పాత బట్టలు వేసుకుంటా పో. సో ఇప్పుడు ఏంటి కొంచెం ఎట్లా అంటే రియల్ మెకానిక్ లాగా కనిపించాలి కాబట్టి కొంచెం పని చేసిండు అట్లా కనిపిస్తాడు. ఇప్పుడు 2 నిమిషాల్లో మేము గెటప్ చేంజ్ చేసుకుని వస్తాం. ఆల్రెడీ గెటప్ చేంజ్ అయిపోయింది, ఇంకా రియాలిటీ కావాలి కదా. 2 నిమిషాలు వస్తున్నాం. అది నా బనీనా కొత్తగా కనిపిస్తా అని చెప్పిన ఆల్రెడీ. ఇప్పుడు సరే కొనిపిస్తా, ఇప్పుడే కొనిపిస్తా. తిండి ముఖం మీద అంటివద్దు, తిండి ముఖం మీద అంటివద్దు. వినరు, వాడు నా మాట వినరు, వీళ్ళు నా మాట వినరు. అంటేరా అస్సలు అంటే మా దేవాన్స్ రెడీ అయిపోయింది ఇప్పుడు. ఇట్లా రేడియేషన్ గైస్, ఇట్లా రేడియేషన్ గైస్. బాబు మీరు క్లాస్ అనుకున్నాను కానీ ఓరమాసండి. నా వీడియో కోసము దేవాన్స్ చాలా కష్టపడుతుంది అనమాట. అంటే చెప్పినట్టు చేస్తుండు. వీనికి అందరూ ఒక లైక్ చేయండి, వీని ఇన్స్టాగ్రామ్కి వెళ్ళి ఫాలో చేయండి. ఏమంటావు అంతే, చెప్పు నీ ఇన్స్టాగ్రామ్ అకౌంట్ ఏందో. దేవాన్స్ స్టన్స్ ఏం చేయాలి? ఫాలో చేసుకోండి, కమెంట్ చేయండి. ఏమైనా ఆయిల్ తక్కువ అయితే చెప్పండి, నేను కొంచెం పూస్తాం. చిన్న పిల్లడా చూపించిన తర్వాత ఉంటుంది నీకు. ఒకసారి వీని 360 యాంగిల్లో తీసుకో, తిరుగు. సో లేట్ చేయకుండా మనం ఏం ఫిట్ చేద్దాం? కార్బొరేటర్ ఫిట్ చేద్దాం. ఫస్ట్ దీన్ని అన్బాక్స్ చేద్దాం. వీడియో 2 months నుంచి పాపం సైకిల్ ఏమంటారు బండి నడిపేలేడు, ఎందుకంటే ఈ కార్బొరేటర్ కోసం. అండ్ వీనితో ఇంకో వీడియో చేసేది ఉంది, ఆ వీడియో కోసం వెయిట్ చేసినాము. సో ఫైనల్గా మనం ఆర్డర్ చేసినాము, వచ్చేసింది. మీ అందరికీ వీడియో ఎట్లా కనిపిస్తుండో, ప్రేమిస్తే సినిమాలో బుడ్డోడు ఉంటాడు చూడు, సేమ్ అట్లానే ఉంది కదా. అదే బుడ్డాడు రే. హాయ్ గైస్. హాయ్ గర్ల్స్, హాయ్ గర్ల్స్. గర్ల్సా? ఎవరురా నువ్వు ఇంత టాలెంటెడ్ ఉన్నావు? హాయ్ గాయ్స్ అనమానరా నేను. కానీ నాకు గర్ల్స్ అంటే నేను ఎందుకు తెలియదు. ఎవరు? నీకోసమే నువ్వే ఇప్పిస్తున్నావు కదా. 2 కార్బొరేటర్లు, 2 ప్లగ్లు, ఇది వచ్చేసి ఫ్యూయల్ గేజ్. సో ఆల్రెడీ ఫ్యూయల్ గేజ్ దీనికి ఉంది, మళ్ళీ ఎక్స్ట్రా ఇచ్చిండు. మేబీ ఇంకొక కార్బొరేటర్కి వేయలేడు అనుకుంటా, అంటే లైక్ కొత్తది వేయలేము అనుకుంటా. ఇదైతే పక్కన పెట్టేద్దాం, ఒక ప్లగ్ కూడా మనకు సంబంధం లేదు. సో ఇప్పుడు దీన్ని మనము బండికి ఫిట్ చేద్దాం. తమ్ముడు బండి తీసుకురాబా. అది అట్లుంటుంది మనతోని, అట్లుంటది మనతోని. గుడ్. ఎటుంది కార్బొరేటర్ వేయడం? ఇది ఖరాబ్ చేస్తావు, 30,000 ఇది. అర్థమైందా? మైక్ వీకేస్తే మొత్తం దీంట్లోనే. మైకా అదేం ఆడిపోలే, ఉరికిపిచ్చి కొడితే. చలో ఫస్ట్ మనం ఇది చేద్దాం. ఆగు, నేను చెప్తా, నువ్వు ఖాళీ కూర్చో. నేను అడిగింది నేను అడిగింది నువ్వు ఊకే సదాయించు. Thoughts are feeling endless, sitting up I'm breathless, anxiety's infectious, I feel so defenseless, betrayed and అంటే వీకేస్తావా? సో మీకు చెప్పినా కదా మా దాంట్లో ఒక వేస్ట్ వాడు అని చెప్పేసి, అది ఈడే. మరి అది అక్కడ పెట్టిన ఇలా పని చేయి, ఎల్లంకి తీసుకో. దీన్ని ఏమంటారు? అది ఊడగొట్టు, నువ్వు పోయేవారికి దాన్ని పని చేసి. I hate being open, I hate being broken, I feel like an ocean filled up with emotion, anger ain't a potion, rub it on like lotion, I can feel it soaking, reopen. థ్యాంక్ యూ సో మచ్. ఉమ్మి తీసుకురా లేకపోతే
ఉమ్మి తీసుకురా లేకపోతే లేదు. పక్కా Scars have awoken. I can't move on till I let go. I feel so lost, never at home. Need to be strong, every breath hold. Cause I can't move on till I let go. I can't move on till I let go. I feel so lost, never at home. Need to be strong, every breath hold. Cause I can't move. ఫస్ట్ పెట్రోల్ ఉంది అది ఆఫ్ ఎంతలోడా సరే సారీ ఈసారి ఏమన్నా చూసుకో నా వల్ల నీ ప్రాబ్లం అయితే వెళ్ళిపోతారా ఇడికి సారీ సారీ దేవాంశ్ పెట్రోల్ ఎంత ఉంది చూడు అరే సరే సరే దేవాంశ్ సారీ సారీ రే నువ్వు ఎంత అడుగుతున్నావు ఓవర్ వాడేసాను ఎవరు వాడమన్నారు ఓవర్ వాడేయమన్నా నువ్వే కింద కెమెరా ఉంది కింద మస్తు తంతు ఆ? నేను వాడేమన్నారా అరే రే రే ఎక్కువ అవే బస్ అనిపిస్తున్నా అరే నువ్వు ఓవరా బండి ముంగల్ అరే కోపము మీ గర్ల్ ఫ్రెండ్స్ మీద చూపించుకున్నా అదే కాదు అరే నీకు ఎక్కువ అవే ఏమంటారు నీకేం కావాలి మూత కొనుక్కో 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 వీడియో కాబట్టి అన్నసుకున్నా లేకపోతే ఇచ్చేసుకుని ఓ మస్తు చూసినా మస్తు మంది నీ దాంట్లో ఎల్లంకి ఏదిరా చిన్నది ఉంది పడేసిన ఏది కొట్టిండాడు దీంట్లోనే ఉంది పెట్టేసినావా దీనే ఉండదు పెట్టేసినావా వావ్ క్లాప్ హ్యాండ్స్ దేవాంష్కి అందరు నీకు తెలివి వచ్చిందిరా అయితే సో మా దాంట్లో అందరిలో వేస్ట్ గాడు వీడియో అనుకున్నాను ఇప్పుడు కొంచెం లెవెల్ పైకి వచ్చిండు ఏంటి బాబా అన్న ఇంకోసారి మంచిగా చెప్తున్నారా వేస్ట్ గాడి నుంచి ప్రమోషన్ వచ్చింది గాయ్స్ మంచి నా waste ఫస్ట్ నుంచి వేస్ట్ ఉండే తర్వాత కొంచెం ఇలానే కొంచెం కొంచెం ఇప్పుడు చెప్తుండు ఈ వీడియో అయిపోయినాక ఇప్పుడు ఉంటుంది ఓవర్ యాక్షన్ చెప్పరా ఓవర్ యాక్షన్ ఓవర్ యాక్షన్ ఇట్టి అంటున్నావేంట్రా ఓవర్ యాక్షన్ నోర్మోయ్ Being open, I hate being broken. I feel like an ocean filled up with the ఏం వెతుకుతున్నావు అన్న మూత ఎత్తుకుంటున్నా సోఫా కింద మా చెప్పు నాకు తెలియదురా నేను అరే నువ్వు కొట్టి అటు ఉరికినావు కదరా ఆ కింద చూడు సోఫా కింద emotion. Anger ain't a potion. Rub it on like lotion. I can feel it soaking. Reopen, the scars have awoken. I can't move on till I let go. I feel so lost, never at home. Need to be strong, every breath hold. Cause I can't move on till I let go. నీకు చెప్పినా కదా వానికి ఏం పని చేత కాదని అరే లేదు నాకేం తెలుసు నాకే నేను ఇట్లా పడేసిన నాకేం తెలుసు నాకు కోపి నువ్వు రాత్రి ఎందుకు రాలే మా ఇంటికి నేను వచ్చిండా ఆ. అడుగు అవునా ఏం తిన్నాడు అడుగు ఎందున్నాడు చికెన్ బిర్యానీ అడుగు అన్న అడుగు ఉన్నాడు కదా నేను నన్ను ఎందుకు అడుగుతున్నావు అవునా పిలివి ఇక్కడ రమ్మను అక్కడ జనీతి కరా ఒక్కసారి ఆపరేషన్ ఒక్కసారి నాకు తెలియకుండా ఏంటి అరే మామ నువ్వు నిజంగా చెప్పు మామ ఎక్కడ పెట్టినావు చెప్పు రాత్రి అవి వచ్చిండు అడుగు శిశుమ వాళ్ళ ఇంటికి పోయినావా రాత్రి రా అవునా ఏం తిన్నావు చెప్పు ఏం బిర్యానీ లెగ్ పీస్ నేను రెండు వేసిన వానికి నాకు తెలియకుండా అన్నీ పోతాయి I can't move on till I let go. I feel so lost, never at home. Need to be strong, every breath hold. Cause I can't move on till I let go. జరుగు చార్జ్ చేయకు చీనా తన్నా పని పినా ఏంటి బాబా అన్న ఇంకోసారి జరుగు చార్జ్ చేయకు చీనా తన్నా పని పినా 4 చార్ అంటే 4 గర్ల్ ఫ్రెండ్స్ నీకుంటే నీట్గానే పెట్టుకున్నా నేను నీవే అవి ఇంకా నాకు పరిచయం చెప్పిస్తావు నువ్వే 300 రా పని అది నీకు చుచ్చు లేదు కదా ఆడ పెట్టేసుకోవాలి
నీకు అవి రెండు కూడా లేవు. ఏంటి బ్రో అంత మాట అన్నావు నువ్వు నన్ను? ఏంటి బ్రో అంత మాట అన్నావు నువ్వు నన్ను? అట్లుంటాను అట్లుంటాను ఎట్లుంటది? ఇట్లుంటా ఇట్లుంటది. మొగండి నేను మొగండి ఏంది ఎవరు అడిగిరు? అదే బుడ్డోడు, అదే డొక్కు బండి, అదే చెడ్డి, అదే డొక్కు బొడ్డు, అదే బనియను, అదే డొక్కు చేరం, అదే చెత్త ముఖం. అదే ఉంటాడు రే. అట్లనే బర్రె మొగం అట్లుంటది రా, అట్లుంటది. సో మనం కార్బోరేటర్ అయితే ఫిక్స్ చేస్తున్నాము. బండి బయటికి తీసుకుపోయి పెట్రోల్ పోసి స్టార్ట్ చేద్దాం. స్టార్ట్ చేసి చూద్దాం. ఈ బండిలో ఎప్పుడు పెట్రోల్ పోసుకోడు అంటే ఎప్పుడు నా బండ్లకైతే పెట్రోల్ ఇవ్వాలి కదా. ఒక్కొక్కసారి ఆడసారి నెలకెళ్ళి తీస్తాము. వస్తుందా లేదా చూస్తాం. వస్తుంది. నేను అసలు ఆన్ చేస్తాను. నేను ఆన్ చేస్తాను మామ. ఈడేసుకున్నాం. అన్నీ కదా ఇంటికి ఇంకా పెట్రోల్ పోసేయాలి, బండి స్టార్ట్ చేసేయాలి, బండి నేర్పేయాలి, అన్నీ మేమే చేయాలి. బండి నాకు వస్తుంది. పెళ్లి చేసుకున్నాం కూడా మాకే వీడొస్తాయి. హ్యాపీయా? ఏంది ఏంది చెప్పు. హ్యాపీ. ఏం హ్యాపీ? మళ్ళీ హ్యాపీ హ్యాపీ 100% ఇంకొకటి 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 పోయిరా జల్దిరా. గుంజు నువ్వే గుంజుకో. బ్రేక్ బండ్లా పట్టుకుంటే నేను గుంజుకుంటా గట్టి జరగండి. మంచిగా అయిందా బండి ముందు కంటే? ఇప్పుడు ఓకేనా? ఫస్ట్ నాకు థ్యాంక్ యూ. థ్యాంక్ యూ. ఎందుకు? బండి బండి మంచిగా చేసినందుకు. ఫైనల్ గా దేవాంశ్ అని బండి పర్ఫెక్ట్ అయిపోయింది. లోపల అనుకున్నాము స్టార్ట్ అవుతుందో కాదో అని చెప్పి, బయటకు వచ్చి పెట్రోల్ పోయగానే మంచిగా స్టార్ట్ అయింది, మంచిగా నడుస్తుంది. మీ డాడీకి థ్యాంక్స్ చెప్పు. డాడీ ఇది కార్బోరేటర్ తెచ్చిండు, బండి తెచ్చిండు, అందుకోసం థ్యాంక్ యూ డాడీ. నాన్నకు ప్రేమతో అంకితం నా ప్రతీక్షణం. సో ఇప్పుడు నెక్స్ట్ ఏం చేయాలి? అందరూ లైక్, షేర్, కామెంట్, సబ్స్క్రైబ్ చేస్తే ఫైనల్ గా మనం కార్బోరేటర్ అయితే ఫిక్స్ చేసేసినాము. మీ డాడీకి థ్యాంక్స్ చెప్పేసినావు కదా. 2 months వెయిట్ చేసిన తర్వాత మన కార్బోరేటర్ వచ్చింది, ఫిక్స్ చేసినాం 2 months. సో ఈ నెక్స్ట్ ఒక వీడియో ఉంది వీనితోని, అది క్రేజీ ఉంటుంది. ఆ కంటెంట్ కోసం 100% వెయిట్ చేయాల్సిందే. మేము కూడా వెయిట్ చేస్తున్నాం ఎప్పుడు చేస్తామా అని చెప్పేసి. ఈ వీడియో ఎట్లా అనిపించింది? వీడియో కనుక నచ్చితే లైక్, కామెంట్ అండ్ షేర్ కంపల్సరీ చేయండి. ముందు ఇంకా చాలా ఏమంటారు సర్ప్రైజ్ వీడియోస్ ఉన్నాయి. ఆ జల్దీ సర్ప్రైజ్లు మాకు కూడా, అంటే మేము కూడా వెయిట్ చేస్తున్నాం అనమాట ఆ వీడియోస్ చేయడానికి. ఎట్లా అనిపించింది వీడియో కనుక నచ్చితే లైక్, కామెంట్ అండ్ షేర్ కంపల్సరీ చేయండి. అంటిల్ ద నెక్స్ట్ టైం, స్టే ట్యూన్, స్టే సేఫ్. జై హింద్. The pain makes it real. I don't wanna